기술개요. 시간 및 비용의 상승을 최소화하면서 신규 데이터 기반의 어휘 확장을 통해 특정 분야를 위한 고성능 사전학습 언어 모델을 구축할 수 있는 기술을 실현하는 사전학습 언어 모델 구축장치 및 사전학습 언어 모델의 어휘 확장 방법. 기존 기술 문제점. 사전학습 언어 모델을 학습할 때 사용된 데이터의 특성과 사전학습 언어 모델을 적용할 분야 데이터의 특성은 서로 일치하지 않는 경우가 있음. 확장 임베딩 계층 및 확장 인코딩 계층을 모두 학습 확장해야 하기 때문에 분야 데이터를 구축하고 추가 사전학습하는 데 많은 시간과 비용 소요됨. 임베딩 벡터의 분포 불균형 문제가 발생할 수 있고 모델의 성능 저하로 이어지는 한계점이 있음. 기술의 특징. 시간 및 비용의 상승을 최소화하기 위해 신규 데이터 기반의 어휘 확장으로 언어 모델을 구축함. 예측 어휘 집합에서 필터링된 예측 어휘에 대한 임베딩 벡터 값을 획득하고 집계 연산을 통해 특정 어휘에 대한 임베딩 값을 생성하기 위해 매체에 저장된 컴퓨터 프로그램임. 기술의 우수성. 소규모의 신규 데이터와 적은 계산량 및 적은 비용으로 구체적인 기술 구성들을 실현 가능함. 새로운 기술 출현이 빈번하고 이에 따른 새로운 용어 또한 빈번하게 발생하는 환경을 감안할 때 어휘 사전 및 임베딩 계층을 용이하고 점증적으로 확장하여 사전학습 언어 모델을 구축할 수 있는 요구사항을 충족시키는 효과가 있음.